ނާޒިމް 2023. ދިވެހި ޑިމޮކްރަސީގެ ދަތުރުގަ އެންމެ ގިނަ ލަކުނޑުތައް ލަމުން ދިޔައީ ސަލާމަތީ ބާރުތަކުގެ ސަފުތަކުގަ. ސަފުތަކުގެ ބަދަހިކަން ގެއްލިއްޖެ. މުއައްސަސާ ތެރޭގަ ރެނދުލާން ފަށައިފި. ޑިމޮކްރަސީއަށް ދިވެހިރާއްޖެ މިކުރާ ދަތުރުގަ މިއަދު މިތިބީ މަގު ގެއްލި ގޮސް އަޅުގަނޑު ދަންނަވާނީ ވަލަށް ވަދެވިފައި. ޑިމޮކްރަސީގެ ހަގީގީ މާނަ އޮޅި ގިނަ މީހުންގެ ތާއީދު ކުރާނަމަ ގައުމު ވިއްކާލުން ވެސް ވަނީ ހުއްދަކޮށްފަ. މަސްކަނޑުތައް ނީލަމަށްލާފަ. އެކަން ދިފާއުކުރަން ނިކުމެ އަތްތެލި ބަޑި ޖަހާ ހިސާބަށް ކަންކަން ގޮއްސި އިނގޭތޯ މިއަދު. ފުރިހަމަ ޖުމްހޫރިއްޔަތެއްގެ އަދި ފުރިހަމަ ޑިމޮކްރަސީއެއްގެ ސަރުކާރު ކިތަންމެ ބާރެއް އޮތަސް މުގުރާ ނުލާނޭ ދުސްތޫރީ އަދި ގައުމީ ހަމަތަކެއް ހުންނަން ވާނެ އިނގޭތޯ. ރާއްޖެ މިއޮތީ ގާނޫނު އަސާސީގެ އިންތައް ފަހަނައަޅާ ގޮސް، މެޖޯރިޓީގެ ބާރުތައް ބޭނުންކޮށްގެން ގައުމު ވިއްކާ ހުސްކުރާ ހިސާބަށްކަން އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނަށް ދަންނަވަން ބޭނުން. މައިނޯރިޓީ ނުވަތަ އެއްވެސް ވިސްނުމެއްގެ ބަހެއް އަޑެއް އަދި ހައްގެއް ނެތް ހިސާބަށް ކަންކަން މިވަނީ ގޮސްފަ. ދުނިޔޭގެ ލިޓްރޭޗާގަ މިއަށް ކިޔަނީ ގިނަ މީހުންގެ ހުދުމުހުތާރުކަން ނޫނީ ޓިރަނީ އޮފް ދަ މެޖޯރިޓީ. މީ އެއްވެސް ހާލެއްގަ ޑިމޮކްރަސީ ނުވަތަ ރިޕަބްލިކް ފޯމް އޮފް ގަވަމަންޓެއް ނޫން. އެހެން ދަންނަވަތޯ ނުވެސް ކިޔޭނެ.